హాయ్ హలో నమస్తే వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. నేను మీ మహి. ఈరోజు నా ఛానల్లో నేను చాలా ఇష్టంతో చేస్తున్న ఒక ఫ్రిడ్జ్ టూర్ అండి. 1 డోర్ ఫ్రిడ్జ్లో ఏం ఆర్గనైజ్ చేశానో అవన్నీ మీకు చూపించబోతున్నాను. ఇది మా ఇంట్లో ఫ్రిడ్జ్. నేను ఇంతకుముందే చెప్పాను కదా, కిచెన్ టూర్ చేసినప్పుడు ఫ్రిడ్జ్ టూర్ దగ్గర చేస్తాను ఖచ్చితంగా అని. అదేంటో ఇవాళ చేసి చూపించబోతున్నాను. ఇంకెందుకు ఆలస్యం, మరి చూసేయండి. ఇది మా ఇంట్లో ఉన్న ఫ్రిడ్జ్ అండి. ఇది చూసారు కదా, ఫ్రిడ్జ్ హ్యాండిల్కి కవర్ ఏం పెట్టలేదు ఎందుకు అని అడగొచ్చు. హ్యాండిల్ డైరెక్ట్ డోర్కి బాగా అంటే 2 సైడ్స్ ఓపెన్ లాగా లేదు, అందుకే నేను దానికి కవర్ ఏం పెట్టలేదు. ఫ్రిడ్జ్ ఓపెన్ చేసినట్టయితే లోపలంతా ఖాళీగా కనిపిస్తుంది కదా. ఇంకేముంటాయండి మన ఫ్రిడ్జ్లో, చాలా తక్కువ ఐటమ్స్ పెడతాను నేను. ఫ్రిడ్జ్లో ఎక్కువ ఐటమ్స్ పెట్టడానికి అస్సలు ఇష్టపడను. జస్ట్ ఓవరాల్గా ఒక లుక్ వేసుకోండి. ఫ్రిడ్జ్ పైన చూసారు కదా, మనీ ప్లాంట్ పెట్టాను బాటిల్లో, దాని పక్కన టెడ్డీస్ పెట్టాను, జస్ట్ బ్యూటిఫుల్ లుక్ కోసం మాత్రమే. ఇంకా ఫ్రిడ్జ్ కవర్ చూసినట్టయితే ఇది నేను మీషోలో తీసుకున్నాను. చాలా తక్కువ కాస్ట్కి ఫ్రిడ్జ్ కవర్, ఇంకా హ్యాండిల్ కవర్, లోపల గ్లాసెస్ పైన వేసుకునే పేపర్స్ కూడా వచ్చేసాయండి. చాలా తక్కువ కాస్ట్లో వచ్చాయి. మీకు లింక్ కావాలంటే నేను డిస్క్రిప్షన్లో పెడతాను, చెక్ చేయండి. నాకు కలర్ ఇది బాగా నచ్చింది, నేను తీసుకున్నాను. ఇంకా చాలా కలర్స్ కూడా ఉన్నాయి, కావాలంటే మీరు తీసేసుకోండి. మీషోలోకి వెళ్ళి ఫ్రిడ్జ్ కవర్స్ అని కొడితే చాలా వస్తాయి, చూసేయండి. మీకు అలా కాకుండా డిస్క్రిప్షన్లో లింక్ కావాలంటే నేను పెడతాను, చూసేయండి. ఇవన్నీ మనకి తక్కువ కాస్ట్లోనే వచ్చేసాయి. మనం పైన డీప్ ఫ్రిడ్జ్లో చూసుకున్నట్టయితే ఏముండదు, అంతా ఖాళీ ఉంటుంది. ఐస్ ఎక్కువ అయిపోయింది కదా, బాగా ఐస్ గడ్డ కట్టేసింది కదా. ఇదంతా మనం ఎలా రిమూవ్ చేసుకోవాలని అడిగితే, ఇక్కడ పైన రౌండ్గా వచ్చింది కదండి, హై లో చేసుకునే రౌండ్గా వచ్చింది కదా, దీని మధ్యలో ఈ బటన్ ఉంటుంది. దాన్ని క్లిక్ చేస్తే ఐస్ అంతా కరిగిపోయి వాటర్లో బయటకు వచ్చేస్తుంది. క్లీన్ చేసుకోవడమే, అంతే అండి, చాలా సింపుల్. ఇంకా మనం దాని కింద ఇలా ఉంది కదా, దాంట్లో నేను అస్సలు ఏం పెట్టనండి, ఖాళీగా ఉంచుతాను. దీంట్లో ఏదైనా చాక్లెట్స్ అట్లా పెట్టినా కూడా ఐస్ గడ్డ కట్టేస్తుంది, అందుకే నేను దీంట్లో అస్సలు ఏం పెట్టను. డైరీ ప్రోడక్ట్స్కి ఇట్లా ఏం పెట్టను. దాని కింద మనం ఇలా గ్లాస్ పైన చూసుకున్నట్టయితే ఫస్ట్ స్టెప్లో ఒక దాంట్లో పెరుగు, ఒక దాంట్లో మీగడ, అంతే అండి, సింపుల్. ఇంకేముంటాయండి మన ఫ్రిడ్జ్లో, చాలా తక్కువ ఐటమ్సే పెడతాను నేను. ఇది నేను పాల వెంచి మీగడ తీసి నెయ్యి చేస్తానని ఒక వీడియో చేశాను కదా, దానికోసం తీసి పెట్టిన పాల మీద మీగడ. ఒక గిన్నెలో పెరుగు తోడేసి పెట్టాను, ఒక గిన్నెలో పాల మీద మీగడ ఉంచాను. కిందున్న గ్లాస్ పైన కూడా ఇలా కవర్ వేసుకున్నాను. ఇది నేను మీషోలో తీసుకున్నానని చెప్పా కదా, ఈ కవర్ వేసుకున్నాను. దీంట్లో నేను ఏం పెడతానంటే, దీనిపైన నేను కాచి చల్లార్చిన పాలు పెడతాను. ఇంకా నెయ్యి ఉంటుంది కదా, నెయ్యి ఒక గిన్నెలో పోసేసుకొని ఇలా పెడతానండి. ఈ పక్కనున్న పొడుగు జార్లో నేను నెయ్యి వేసుకున్నాను. ఈ ఏమో కాచి చల్లార్చిన పాలు కాచిన తర్వాత, చల్లారిన తర్వాత మనకి ఎక్కువసేపు స్టోర్ ఉండాలంటే ఖచ్చితంగా మనం ఫ్రిడ్జ్ వాడాల్సిందే. బయట పెడితే విరిగిపోతాయి కాబట్టి పెడతాను. ఇంకా నెయ్యి నేను చాలా నెయ్యి చేస్తాను కాబట్టి అది ఎక్కువ రోజులు స్టోర్ ఉండాలంటే ఇలా ఫ్రిడ్జ్లో పెడతాను. లేదంటే తక్కువ నెయ్యి ఉన్నప్పుడు నేను బయట పెట్టుకుంటాను, ఫ్రిడ్జ్లో పెట్టను. ఇంకా కింద చూసుకున్నట్టయితే ఇది అల్లం వెల్లుల్లి పేస్ట్ అండి. మనం కర్రీస్లోకి తప్పకుండా వాడేది అదే కదా, అందుకే నేను ఒకేసారి చాలా అల్లం వెల్లుల్లి పేస్ట్ నూరేసుకుని, అంటే ఇది 1/2 కేజీ ఎల్లిపాయలు, 1/2 కేజీ అల్లం తీసుకొని రుబ్బేసుకొని ఇలా పెట్టుకున్నాను. అంటే దగ్గర దగ్గర 1/2 కేజీ ఉంటుంది. పక్కన చూసుకున్నట్టయితే దీంట్లో నేను ఏం పెట్టుకున్నానంటే, పాత చింతపండు కొంచెం, ఇంకా కొత్త చింతపండు కొంచెం, ఇలా మనకి షాప్లో స్వీట్స్ అయిపోయిన డబ్బాలు దొరుకుతాయి కదా, అది తెచ్చేసుకొని దాంట్లో పెట్టుకొని ఇలా పక్కన ఉంచుకున్నాను, అంతే అండి. నేను ఇంకా ఎక్స్ట్రాగా ఏం పెట్టాలని అస్సలు అనుకోను. చింతపండు ఫ్రిడ్జ్లో ఎందుకు పెట్టావు మహి అని అడగొచ్చు మీరు. అంటే కొంచెం కొత్త చింతపండు పాతబడిపోతుందేమో అని పెట్టాను, పాత చింతపండు ఖరాబ్ అయిపోతుందేమో అని పెట్టాను, అంతే, సింపుల్ ట్రిక్ కదా. నెక్స్ట్ ఈ డబ్బాలో నేను ఏం పెట్టానంటే, చూపించకుండానే లోపలికి తోసేస్తుంది ఏంటి మహి అని చూస్తున్నారు కదా, చూపిస్తాను ఇప్పుడు ఎక్స్ప్లెయిన్ చేస్తాను, చూడండి. ఈ డబ్బాలో ఏమో మనం సమ్మక్కల దగ్గర బెల్లం ఉంటుంది కదా, అది బయట పడేయొద్దు అని చెప్తారు కదా, అది దాసాను. ఇదేమో కొత్త బెల్లం అండి, అంటే ఇంకా ఎక్కడ దేవుళ్ళ దగ్గర పెట్టని కొత్త బెల్లం. నేను ఈ సమ్మక్కల దగ్గర నుంచి తెచ్చుకున్న బెల్లంతో నార్మల్గా మనం తినడానికి ఏమైనా చేయాలంటే చేస్తాను. ఈ కొత్త బెల్లం ఉంది కదా, అది దేవుళ్ళ దగ్గర ఏదైనా ప్రసాదం చేసి పెట్టాలంటే ఇది వాడని బెల్లం కాబట్టి దీంతో చేసి ప్రసాదం దేవుళ్ళ దగ్గర పెట్టేస్తాను. ఇంకా కింద వెజిటేబుల్ డబ్బాలో నేను ఎలాంటి ఆర్గనైజేషన్ బాక్సెస్ అస్సలు వాడట్లేదండి. నార్మల్గా వెజిటేబుల్స్ని ఇలానే స్టోర్ చేసుకుంటాను. చాలా తక్కువ
వెజిటేబుల్స్ని తెచ్చుకున్న వాటిని త్వరగా వాడేస్తాను. అస్సలు ఎక్స్ట్రా వెజిటేబుల్స్ అస్సలు వాడను. ఇది బెస్ట్ అండి. ఎందుకండి ఎక్స్ట్రా వెజిటేబుల్స్ అన్నీ తెచ్చుకొని ఫ్రిడ్జ్లో పెట్టుకొని వాడి అదంతా అవసరమా? దాంట్లో ఉన్న విటమిన్స్, ప్రోటీన్స్ అన్నీ పోతాయి కదా. అందుకే నేను ఇలా చాలా తక్కువగా వెజిటేబుల్స్ తెచ్చుకొని వాడతాను. ఇంకా చికెన్, మటన్ అయితే అస్సలు స్టోర్ పెట్టానండి ఫ్రిడ్జ్లో. ఎప్పటికప్పుడు ఫ్రెష్గా తెచ్చేసుకొని వండేసుకుంటూ ఉంటాను. సిటీస్లో ఉన్న వారికి తప్పదు కాబట్టి ఎక్స్ట్రా తెచ్చుకొని పెట్టేసుకుంటారు. ఇప్పుడు మనం ఈ బాక్స్లో చూసినట్టయితే, ఈ బాక్స్లో నేను కింద ఇలా షీట్ వేశాను. ఈ షీట్ ఏంటంటే మనకి ఇంటి ముందు మార్కెటింగ్ వాళ్ళు వస్తారు కదా, వాళ్ళ దగ్గర తీసుకున్న షీట్. దానిపైన నేను టిష్యూ పేపర్ వేశాను. టిష్యూ పేపర్ వేస్తే ఏంటంటే ఏదన్నా మన వెజిటేబుల్స్లో ఏదైనా మాయిశ్చర్ ఉన్నా కూడా టిష్యూ గుంజేసుకుంటుంది కాబట్టి కింద టిష్యూ వేశాను. తర్వాత ఇవి మిర్చి అండి. మీకు ఒక టిప్ చెప్పాలనుకుంటున్నాను ఇప్పుడు. మిర్చికి తొడిమలు లేకుండా తీసుకొని ఇలా స్టోర్ చేసుకున్నట్టయితే ఎక్కువ రోజులు పండకుండా స్టోర్ అలానే ఉండిపోతాయి. తర్వాత ఇటు పక్కన చూసినట్టయితే నిమ్మకాయలు ఎందుకు ఇలా పెట్టుకున్నాం మహి అని అడగొచ్చు మీరు. ఇన్ని నిమ్మకాయలు ఎందుకంటే నేను మార్నింగ్ లేవంగానే గోరువెచ్చని నీళ్ళల్లో నిమ్మకాయ పిండుకొని రోజు తాగే అలవాటు ఉంది కాబట్టి నేను ఎక్కువ నిమ్మకాయలు తెచ్చి పెట్టుకున్నాను. ఇటు పక్కన చూసినట్టయితే టమాటోస్ అండి. టమాటోస్ కూడా పైన తొడిమలు తీసేసి ఇలా స్టోర్ చేసుకుంటే చాలా రోజులు స్టోర్ ఉంటాయి. ఇవన్నీ నేను మా మమ్మీ దగ్గర నేర్చుకున్నాను, మీకు కూడా షేర్ చేస్తున్నాను. ఇంతే అండి. ఎంతకంటే ఎక్కువ వెజిటేబుల్స్ నేను తేయడానికి అస్సలు ఇష్టపడను. ఒకవేళ ఏదైనా వెజిటేబుల్స్ ఎక్కువ తెచ్చుకున్నట్టయితే ఈ కింద పెట్టుకున్న వెజిటేబుల్స్ పైన టిష్యూ లేదా ఇంకేమైనా పేపర్ ఉంటే అది వేసేసి దానిపైన మిగిలిన వెజిటేబుల్స్ని స్టోర్ చేసుకుంటాను. అంతేకాని ఎలాంటి ఆర్గనైజేషన్ బాక్సెస్ ఇంకెందుకండి, మన ఫ్రిడ్జ్లో ఆర్గనైజేషన్ బాక్సెస్ పెడితే పడతాయా ఇంత చిన్న ఫ్రిడ్జ్లో? అందుకే నేను అస్సలే ఆర్గనైజేషన్ బాక్సెస్ వాడను. ఈ బాక్స్ నేను స్నాక్స్ కోసమని మా బాబుకి కొన్నాను. దాంట్లో నేను కొత్తిమీర వేశాను. ఇంకా ఈ చిన్న చిట్టి బాక్సులు కర్రీ బాక్సెస్, దీంట్లో నేను బఠానీ గింజలు వేశాను. ఇవి నేను డోర్లో పెట్టేస్తాను, వెజిటేబుల్ డబ్బాలో వేయను. ఇంకా ఏమున్నాయంటే మా ఫ్రిడ్జ్లో ప్రస్తుతానికైతే వెజిటేబుల్ ర్యాక్ అయిపోయింది కదా, దీన్ని లోపల పెట్టేద్దాం. లోపల పెట్టిన తర్వాత డోర్ సైడ్కి వెళ్ళిపోయి డోర్లో ఏముందో చూసేద్దాం. అందరూ ఆరోగ్యాన్ని ఖచ్చితంగా ఇష్టపడతారు కదండి. అందరూ ఆరోగ్యంగా ఉండాలనే చూస్తారు కాబట్టి ఎప్పటికప్పుడు ఫ్రెష్ వెజిటేబుల్స్ తెచ్చుకొని తినడానికి ప్రయత్నించండి. డైలీ వాకింగ్కో దేనికో ఒక దానికి బయటకు వెళ్తారు కదా, వెళ్ళినప్పుడే ఈ రోజుకి రేపటికి సరిపోయే కూరగాయలు తెచ్చుకొని ఇంట్లో పెట్టుకోండి. నాకైతే ఇంటి ముందుకి రోజు ఫ్రెష్గా కూరగాయలు వస్తాయి కాబట్టి నేను 1 or 2 డేస్కి సరిపడా తీసుకొని ఫ్రిడ్జ్లో పెట్టేస్తాను. ఇదైతే ఇటు సైడ్ ఫ్రిడ్జ్ లోపల ఉన్న ప్లేస్లో నేను ఏమేమి ఆర్గనైజ్ చేశానో చూసేశారు కదా. కింద మా ఫ్రిడ్జ్కి ఆనియన్స్ ర్యాక్ ఇచ్చారండి, ఆనియన్స్ పొటాటోస్ వేసుకోవడానికి. నేను ఈ ర్యాక్ని అస్సలు వాడను. నాకు 2-3 టైమ్స్ ఎక్స్పీరియన్స్ అయింది. ఏంటంటే ఆనియన్స్ ఇందులో వేసిన తర్వాత అస్సలు స్టోర్ ఉండట్లేదండి. అంటే ఎక్కువ ఆనియన్స్ మనం ఆఫర్లో తీసుకుంటాం కదా, ఆనియన్స్ 3 kgsకి 100 రూపీస్, 6 kgsకి 100 రూపీస్ అని తీసుకొని వేస్తాం కదా, అవి వాడకముందే బ్యాక్ సైడ్ ఉన్నాయి పాడైపోతున్నాయి. అందుకే నేను ఇందులో అస్సలు వేయను. మన ఇంట్లో బుట్టలు ఉంటాయి కదా, ఆ బుట్టల్లో వేసుకొని కనిపించే ప్లేస్లో పెడతాను ఆనియన్స్ ఇంకా పొటాటోస్. ఇంకా మనము డోర్ సైడ్కి వెళ్ళిపోదాం. ఇప్పుడు నేను డోర్ సైడ్ ఏం ఆర్గనైజ్ చేశానో ఇప్పుడు చూసేద్దాం. పైన చూసుకున్నట్టయితే దీంట్లో కూడా నేను కింద కవర్ వేశాను. మీకు చెప్పా కదా, నేను కిచెన్ టూర్లో చెప్పాను. ఈ కింద వేసిన కవరు నేను మార్కెటింగ్ వాళ్ళు వస్తారు కదా ఇంటి ముందుకు, వాళ్ళ దగ్గర తీసుకున్నానని. అదే అండి, ఇది చిన్న పీసెస్ మిగిలిపోతే బయట ఎందుకు పడేయడం అని చెప్పేసి ఇలా ఫ్రిడ్జ్లోకి పీసెస్గా కట్ చేసి ఎక్కడికక్కడికి వేసేసాను. ఇంకా పైన ఎగ్స్ అండి. ఎగ్స్ నేను ఎప్పటికీ కేసు ఎగ్స్ తీసుకొచ్చుకుంటాను. కాకపోతే ఈరోజు కొన్నే ఉన్నాయి కదా అని చెప్పేసి ఇటు సైడ్ పెట్టాను. ఒకవేళ ఎక్కువ ఎగ్స్ తెస్తే ఎగ్స్ క్రే ఉంటుంది కదా, దాంట్లో పెట్టేసి సైడ్ మన పాల గిన్నె అవి పెట్టుకున్నాం కదా, ఆ ప్లేస్లో పెడతాను. ఇంకా ఇక్కడ చూసినట్టయితే కిసాన్ జామ్. బయటి ఫుడ్ పిల్లలకి అవాయిడ్ చేయడం చాలా ఇంపార్టెంట్ మనకి. కాకపోతే నేను కిసాన్ జామ్ ఎందుకు తెచ్చానంటే, ఎప్పుడన్నా బ్రెడ్ వాళ్ళకి ఇష్టంగా తిననప్పుడు దానిపైన కిసాన్ జామ్ రాసి పెడదామని తెచ్చాను. ఇంకా ఇదేంటంటే చాక్లెట్ ఫ్లేవర్ అండి, బాగుంటుంది కదా, తిందామని ట్రై చేద్దామని తెస్తే మా బాబు అయితే అసలు నోట్లోనే పెట్టట్లేడు, వాడికి నచ్చలేదు. ఇంకా ఇటు సైడ్ ఏంటంటే మా ఇంటి పక్కన ఆంటీ వాళ్ళు తిరుపతి వెళ్ళొచ్చారంట, వాళ్ళు ప్రసాదం ఇస్తే దీంట్లో పెట్టేశాను. బయట పెడితే చీమలు పడతాయని చెప్పేసి పెట్టాను.
ఇంకా ఇది మెడిసిన్ బాక్స్ అండి. మెడిసిన్ బాక్స్ ఎందుకు ఇచ్చారో ఏమో తెలియదు కానీ నేనైతే మెడిసిన్స్ అస్సలు దీంట్లో పెట్టానండి. ఫ్రిడ్జ్లో మెడిసిన్స్ పెట్టి దాన్ని వేసుకోవాలంటే అది వాటర్లో కడిగిచ్చి వేసుకున్న ఫీలింగ్ వస్తుంది నాకు. అందుకే నేను ఫ్రిడ్జ్లో మెడిసిన్స్ అస్సలు పెట్టను. ఇంకా కింద బాటిల్ ర్యాక్, పేరుకే బాటిల్ ర్యాక్, మనం మాత్రం బాటిల్స్ అస్సలు పెట్టాం కదా. సమ్మర్లో తప్పిస్తే మిగతా టైంలో వాటర్ బాటిల్సే పెట్టాం. ఇది బూస్ట్ అండి. బూస్ట్ నేను ఫ్రిడ్జ్లో ఎందుకు పెట్టానంటే బూస్ట్ పౌడర్గానే ఉండిపోతుంది. బయట పెడితే ఏమవుతుందంటే గడ్డ కడుతుందండి. ఫ్రిడ్జ్లో పెడితే పౌడరు నార్మల్గానే ఉంటుంది, గడ్డ అస్సలు కట్టదు. ఇంకా దాని పక్కన నేను ఏం పెట్టానండి, బాదం పప్పులు పిల్లలకి చాలా హెల్తీ. రోజు నైటు 2 నుంచి 3 బాదం పప్పులను నానబెట్టి పొద్దున్నే పొట్టు తీసి మీ పిల్లలకు పెట్టారంటే బ్రెయిన్ చాలా డెవలప్మెంట్ అవుతుంది. ఇంకా దాని పక్కన ఇంకా నేను ఏం పెట్టానంటే డ్రై ఫ్రూట్స్ ఏదైనా ఉన్నా కూడా ఒకే డబ్బాలో వేసుకుంటానండి. సపరేట్ డబ్బాలలో అస్సలు వేయను. పక్కన ఏంటంటే ఇది టమాటో నిల్వ పచ్చడి అండి. నేను వీడియో చేసి నా ఛానల్లో పెట్టాను, చూడండి. టమాటో నిల్వ పచ్చడి 6 నెలల పాటు ఎలా నిల్వ ఉంచుకోవాలో నా ఛానల్లో డీటెయిల్గా చెప్పాను. ఒకసారి వెళ్ళి చూసేయండి. టమాటో నిల్వ పచ్చడి అని ఉంటుంది. ఇంకా ఇదేమో చిక్కుడుకాయ పచ్చడి అండి. చిక్కుడుకాయ నిల్వ పచ్చడి మా మమ్మీ చేసి పంపించింది, నేను వీడియో చేయలేదు. బాగుంటుంది టేస్ట్ కూడా. ఇది సీజన్ కదా చిక్కుడుకాయలకి. ఈ ర్యాక్లో ఇంతే ఉన్నాయండి. ఇంకేముంటాయండి మన ర్యాక్స్లో చెప్పండి. పచ్చళ్ళు బయటే ఉంచవచ్చు, కాకపోతే పిల్లలు ఊరికే మూత తీసేసి తడి చేతులు పెడుతున్నారని చెప్పేసి ఫ్రిడ్జ్లో పెట్టాను. బూజెక్కుతున్నాయి కదా, మనకి వాటర్ పడితే బూజెక్కుతాయని చెప్పేసి పెట్టాను. ఇంకా కింది ర్యాక్ వచ్చేసినట్టయితే ఇవి చాకోస్ మా బాబుకి ఇష్టం అని తెచ్చి పెట్టాను. డబ్బాలలో పోసేస్తే అది కడగాలి, ఎందుకు అంత శ్రమ అని చెప్పేసి ఈ ప్యాక్ని జస్ట్ ఓపెన్ చేసి పోసేసి మళ్ళీ మూసేసి ఇలా పెడతాను. దాని పక్కనుంది చిన్న బిస్కెట్ ప్యాకెట్ అండి. చీమలు పడతాయి బయట పెడతా అని చెప్పేసి ఇలా పెట్టాను. దీంట్లో కూడా నేను కింద కవర్ వేసుకున్నాను. ఇది కూడా బాటిల్ ర్యాకే, కాకపోతే బాటిల్స్ ఇప్పుడు పెట్టను, నార్మల్గా సమ్మర్లో మాత్రమే పెడతాను. ఇది కొత్తిమీర ఇందాక చూపించా కదా. దాని పక్కనేమో అల్లం గడ్డ అండి. ఇది నేను ఎవరైనా గెస్ట్స్ ఇంకా ఫ్రెండ్స్ మా ఇంటికి వచ్చినప్పుడు వాళ్ళకి టీ చేసి పెడతా కదా, అప్పుడు ఈ చిన్న ముక్కలు కట్ చేసి టీలో వేసి పెడతామంటే ఫ్లేవర్ చాలా బాగుంటుంది. వాళ్ళకి కూడా టీ స్పెషల్గా ఉందని ఫీల్ అవుతారు. అందుకే ఇది ఉంచేసాను రుబ్బకుండా. ఇదేమో బఠానీ గింజలు ఇందాక చూపించేసా కదా. ఇంతే అండి నా ఫ్రిడ్జ్లో అయితే ప్రస్తుతానికి ఇవే ఉన్నాయి. ఎప్పుడన్నా ఫ్రూట్స్ తెచ్చుకుంటే తక్కువ ఫ్రూట్స్ తెస్తాను, ఎక్కువ ఫ్రూట్స్ అస్సలు తెచ్చుకోను. తక్కువ ఫ్రూట్స్ తెచ్చి త్వరగా అయిపోగొట్టడానికి ట్రై చేస్తాను. ఎక్కువ ఫ్రూట్స్ తెచ్చి అవి పాడవి, దాంట్లో పురుగులు పడి అది బయట పడేసి రోగాలు తెచ్చుకోవడం ఎందుకండి. ఎప్పుడో ఒకసారి బయటకు వెళ్ళినప్పుడు 4 నుంచి 5 ఫ్రూట్స్ తెచ్చుకోండి. మీరు ఇష్టంగా తింటారో మీ పిల్లలకే పెడతారో అది మీ ఇష్టం. ఇంకా సరిపోలేదు మాకు ఫ్రూట్స్ ఇంకా కావాలి అంటే డైలీ ఎలాగో మన హస్బెండ్స్ అన్నయ్యలు వీళ్ళు వెళ్తూ ఉంటారు కదా, వాళ్ళతో తెప్పించుకోండి. లేకపోతే మనమే ఊరికి సాయంకాలం పూట వాకింగ్ అని చెప్పేసి బయటికి వెళ్ళి కావాల్సిన వెజిటేబుల్స్ ఫ్రూట్స్ తెచ్చుకొని వాడుకోండి. ఎప్పుడైనా కూడా ఫ్రెష్గా వాడుకోవడానికి ట్రై చేయండి. ఫ్రిడ్జ్లో అస్సలు ఎక్కువ ఐటమ్స్ని స్టోర్ చేయడానికి ఇష్టపడకండి. ఇంకా ఇంకొక చిన్న రిక్వెస్ట్ ఏంటంటే ఆకుకూరలు పెట్టడానికి ఇబ్బంది పడుతూ ఉంటారు కదా. మనకి ఇంట్లో పొడుగు బాక్సెస్ ఉంటాయి కదా, దాంట్లో కింద టిష్యూ వేసేసుకొని దానిపైన ఆకుకూరలు పెట్టేసుకొని దానిపై నుంచి ఇంకో టిష్యూ వేసేసుకొని బాక్స్ క్లోజ్ చేసుకొని స్టోర్ చేసుకోవచ్చు. కానీ నా ఒపీనియన్ ఏంటంటే మీరు ఆకుకూరలు తెచ్చుకున్న రోజు డైరెక్ట్గా వండేసుకున్నారనుకోండి, ఇంకెందుకు ఉంటుంది గొడవ. ఇంకా ఆకుకూరలు స్టోర్ చేసుకోవడం ఎందుకండి, డైరెక్ట్ తెచ్చుకున్న రోజే వండుకుంటే అయిపోతుంది కదా. గోంగూర అలాంటివి అయితే బయట పెట్టుకున్నా కూడా కొంచెం వాడిపోయినా కూడా తెల్లారి మనం పచ్చడి చేసుకున్నప్పుడు మంచిగానే ఉంటుంది. పాలకూర లాంటివి అయితే అవి ఎక్కువ రోజులు అసలు స్టోర్ ఉండవు, కాబట్టి తెచ్చుకున్న రోజే వండేసుకోండి. మిగిలిపోయిన కర్రీస్ని కూడా ఫ్రిడ్జ్లో పెట్టి చాలా రోజులు ఉంచకుండా డైరెక్ట్ ఒక్కరోజే కర్రీ అయిపోగొట్టడానికి ట్రై చేయండి. తక్కువ క్వాంటిటీలో వండుకొని తినడానికి ప్రయత్నించండి. ఈ వీడియో మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్ మై ఛానల్.